하나은행 K리그1 2024 4라운드 광주대 대구 광주 이정현 감독님 총평 듣고 시작하겠습니다. 홈팬들이 많이 응원을 했는데 상당히 좀 실망스러운 결과가 나왔어요. 근데 오늘은 뭐 저희가 실력이 없어서 졌으니까 인정하고 실력을 더 키워야죠. 저부터 실력을 더 키우겠습니다. 오늘 경기하면서 느꼈던 점은 잔류에 좀 더 신경을 써야 될 것 같습니다. 제가 너무 저희 팀을 그다음에 저를 너무 과대평가한 것 같습니다. 그래서 제가 한번 깊게 생각을 해서 현 우리 광주 수준에 맞는 순위를 제가 다시 한번 선수들하고 그다음에 저도 좀 수준이 떨어지기 때문에 저부터가 좀 수준이 떨어지기 때문에 그 수준에 맞는 순위표를 다시 한번 목표를 설정해야 될 것 같습니다. 질문 있으신 분들은 손 들고 자연스럽게 질문해 주시면 되겠습니다. 전반 종료 직전에 실점을 했는데 이 부분이 하프타임 대화 때 어떤 영향을 끼쳤는지. 상당히 그 흐름이 그대로 그냥 후반에도 이어진 것 같습니다. 뭐 실력적으로나 멘탈적으로나 감독이 저부터 수준이 떨어지니까 제 잘못이죠. 그래도 첫 골을 넣은 모민서 선수 같은 신인 선수가 데뷔전 데뷔골 넣는 골 맡기신 킥 맡기신 들어가기 전에 이미 결정이 났던 부분입니다. 모민서 선수가 신인이지만 데뷔전이지만 싹수가 있는 선수라서 저는 과감하게 그 선수 성장을 위해서 못 넣으면 제 탓이기 때문에 그리고 또 우리 팀 딱 수준이 그 정도밖에 안 된다 생각하고 과감하게 유민선 선수 성장을 위해서 제가 키커로 지정했습니다. 더 아쉬운 거는 유민선 선수 데뷔골을 정말 좋은 추억인데 그 추억을 좀 좋게 만들어줬으면 좋았을 텐데 선배들이 좀 많이 아니죠. 저 때문에 좋은 추억이 안 만들어져서 명민선 선수한테 제가 좀 미안합니다. 더 질문 있으실까요? 그 전에 안혁주 선수는 20분에서 25분 정도를 의도하고 투입을 하셨는데 오늘은 문민재 선수도 사전에 45분 좀 투입을 의도하신 부분이었는지. 네, 맞습니다. 좀 어떤 요구들을 하셨는지. 저희가 전술적으로 문민선 선수가 가지고 있는 특징을 잘 살리기 위해서 전술적으로 윙어보다는 중앙미들도 볼 수 있는 문민선 선수가 좋을 것 같아서 대구전에는 그래서 선택을 하게 됐습니다. 후반전에 아예 공격 조합을 허율 선수랑 백하 선수로 바꿨는데 대구 수비의 어떤 부분을 공략하기 위해서 이런 선택을 했는지. 체력적으로 저희가 에너지가 많이 떨어졌기 때문에 또 허율 선수가 갖고 있는 장점, 그다음에 백하 선수가 공격 지역의 좀 득점도 좀 생산력을 좀 높이려고 에너지 레벨도 높이려고 그렇게 가져갔습니다. 네, 더 이상 질문 없으시면 이상으로 마치도록 하겠습니다. 수고하셨습니다. 감사합니다.